খইলজারুনের সাথে বিয়ে নিয়ে হাজারো অভিনয় শেষে কাট্টুশ আলী ভাইয়ের হাসারির বিয়া। বিয়াত যাইতাম আমি, তুই দিলাইলে আমার পায়জামা ধইয়া না, বিয়াত কিলা যাইতাম? তোর হাড়ি পিন্দিয়া যাইতাম নি? হাড়ি পিন্দিয়া যাইতাম নি বে? আমার হাড় কালা করলাম রে, আমার দেহ কালার লাইগা রে। একজন জনপ্রিয় অভিনেতার জীবনের প্রতিটি ভালো কাজ মানেই চমক। শাটডাউন এবং লকডাউনর উপরে ভিত্তি করিয়া কুনু কিছু না জানাইয়া রাসেল হামিদ ভাই দাম্পত্য জীবনে পদার্পণ করছইন। প্রত্যেকটা দেশ পরিচালনা করতে হলে কিছু কৌশল অবলম্বন করা লাগে। এর আগে তারা দিল কিতা? লকডাউন। লকডাউন দিল না? লকডাউন দিছে। লকডাউন দিয়া বাদে আমরা মোটামুটি অভ্যস্ত হয়ে গেছি লকডাউন। রাসেল হামিদ ওরফে কাট্টুশ আলী বউত দিন ধরিয়া সিলেটর জনপ্রিয় অভিনেত্রী খইলজারুনর লগে জুটি অইয়া হাজার হাজার নাটক আমরারে উপহার দিছইন। তারা দুইজন জামাই বউ অইয়া হাজার হাজার নাটকে অভিনয় করছইন। অভিনয় করিয়া আমরারে অনেক শিক্ষণীয় বিষয় আমরার মাঝে তুলিয়া ধরছইন। রাসেল হামিদ ভাই দাম্পত্য জীবনে পদার্পণ করছইন। আমরা রাসেল হামিদ ভাইয়ের দাম্পত্য জীবন সুখী সুন্দর হোক, সেই আশা প্রত্যাশা ব্যক্ত করি। সম্মানিত দর্শক, আমরার এই ভিডিওটা যদি আপনারার ভালা লাগিয়া থাকে, তাইলে অবশ্যই শেয়ার দিবা। আসসালামু আলাইকুম।